అండి. నా పేరు రాజు, పందిగుంట గ్రామం, రామాడు మండల్, కరీంనగర్ డిస్టిక్. నేను ఫస్ట్ 2009లో మహీంద్రా 475 తీసుకున్నాను. 475 తీసుకున్న భూమిపుత్ర మంచిగా నడిచింది. 2009 నుంచి దాంతో కష్టపడి డే అండ్ నైట్ నడుపుకుంటా, డ్రైవరు నేను, ఏ ప్రాబ్లం వచ్చినా కానీ మనకు ఫోన్ చేయగానే సర్వీసింగ్ వచ్చి ఏ ప్రాబ్లం దాని ప్రాబ్లం ఏంటో సాల్వ్ చేసారండి. మంచి సర్వీసింగ్ ఇచ్చారు. ఇప్పటి వరకు అయితే నాకు ఏ ప్రాబ్లం లేదండి. 9 మోడల్ కొంచెం పాత బండి అయినాక మళ్ళీ ఎక్స్చేంజ్ పెట్టి 14లో ఒక బండి తీసుకున్నానండి. దాంతో కొన్ని రోజులు సంపాదించుకొని ఒక 2 ఎకరాలు ల్యాండ్ కొనుక్కున్నా. పిల్లలకు చదువుకు కానీ దానికి కానీ ఖర్చులకు దేనికి నాకు ఇబ్బంది లేకుండా నాకు ఒక తల్లి లెక్క అన్నం పెడుతుందండి బండి. ఇప్పటి వరకు నాకు మహేంద్ర అంటే నాకు ఒక తల్లితో సమానం. ఇప్పుడు మళ్ళీ 2020 కొత్త బండి మోడల్ మంచిగా ఉంది. 2 హెచ్పీలు పెంచిండు, డబుల్ క్లచ్ ఇచ్చిండు, పీటీఓ రివర్స్ పీటీఓ ఆప్షన్ పెంచిండు. కాబట్టి మళ్ళీ నేను 14 మోడల్ బండి ఎక్స్చేంజ్ పెట్టి 20 మోడల్ బండి తీసుకున్నానండి. ఇప్పుడు తీసుకొని 6 నెలలు అవుతుంది. వీటితోటి ఎలా ఉందో నాకు దీంతో శుద్ధం సేమ్ అట్లనే ఉందని నాకు సంపాదన కానీ ఏదైనా కానీ. ఇప్పటి వరకు అయితే నేను ఈ బండి తీసుకున్న నుంచి చాలా కష్టపడి తీసుకొని 4 పైసలు సంపాదించుకుంటున్నా అండి. 2 ఎకరాల భూమి కొనుక్కున్నా. ఇప్పుడు ఇల్లు సుద్ధ కడుతున్నానండి. ఈ బండి తీసుకున్నాక ఇంకా కొద్దిగా మంచిగా అనిపిస్తుంది. వాళ్ళు ఇప్పుడు ఈ కొత్త బండి కాబట్టి వాళ్ళు ఎనీ టైం సర్వీసింగ్ మనకు ఎప్పుడు ఫోన్ చేసేటప్పుడు ఇంకా దూరాలు ఉన్నా కానీ మనకు అందుబాటులో మినిమం ఒక 2 గంటలు గంట